มื้อนี้สิพาพี่น้องเฮ็ดแกงขี้เหล็กเนาะ คั้นน้ำยานางเสร็จแล้ว เฮาก็ใส่พริกแกงที่เฮาตำลงไป ใส่ผักขี้เหล็กลงไปนำ ทีนี้ก็ค้างไฟให้มันเดือด ใส่หมูสามชั้นลงไปอีก ใส่หมูสามชั้นหลายเติบเนาะ ตามด้วยน้ำปลาแดกเนาะพี่น้อง น้ำปลาแดกขวดเด้ ข้อยใส่มื้อนี้ น้ำปลาแดกขวด แล้วก็ผงชูรสหลายเติบหนึ่งพุ้นละ รอให้มันเดือดเสร็จ เฮาก็ใส่ผักลงไป ผักเฮาก็สิมีผักอีตู่ ผักขา ต้นหอมเนาะ ใส่หลายๆ โลด ให้มันเป็นเหอะอยู่พุ้น มันจั่งแซ่บ ข้อยว่า เฮาก็มาเปิดฝาเบิ่ง เดือดบุบๆๆ เห็นบ่เนี่ย เป็นตาแซ่บ ตาแซ่บพี่น้องเอ๋ย บัดทีนี้ก็คนเบิ่งจักหน่อยนี่ ให้ผักมันสลบ ให้ผักมันตายเสร็จแล้วก็ซิมเบิ่งนาง มันขมอำลำ นี่ล่ะแกงขี้เหล็กสูตรชัยภูมิพี่น้องเอ๋ย แซ่บๆ นำกันเนาะ มื้อนี้ได้เมนูประจำท้องถิ่นมากิน